జనరల్‌గా వింటర్ రాగానే పిల్లలకి కోల్డ్ ఈజీగా క్యాచ్ అవుతుంది. సో, అప్పుడు ఏం చేయండి అంటే, ఇలా తమలపాకు తీసుకొని దానికి ఈవెన్‌గా విక్స్ తీసుకొని బేబీ విక్స్ అవైలబుల్‌గా ఉంటుంది కదా మెడికల్ షాప్‌లో. అది తీసుకొని ఈవెన్‌గా స్ప్రెడ్ చేసేసేయండి తమలపాకుకి. దానిపైన కొద్దిగా పసుపు వేసేయండి. వేసేసి వీడియోలో చూపిస్తున్నట్టు కొద్దిగా ప్యాన్ వేడి చేసేసుకొని దాన్ని ఫ్లిప్ చేయండి అటు ఇటు. మరీ వేడి చేయకండి. అది బా మీ ఇది పిల్లల హెడ్ పైన అదే మాడ ఉంటుంది కదా, దానిపైన పెడితే సర్ది ఈజీగా గుంజుకుంటుంది అనమాట. ఈ టిప్ నచ్చినట్టయితే ప్లీజ్ డోంట్ ఫర్గెట్ టు లైక్, షేర్ అండ్ సబ్స్క్రైబ్.